2019年佛罗礁仪国际海空军事展今天开幕，首相敦马哈迪期盼我国宇航领域再创新高，邀请国际投资者和本地公司合作，携手发展这个领域。那政府也放眼宇航领域今年为我国贡献160亿令吉的收入。 阔别16年后，敦马今年再次以首相身份为自己一手催生、推介的佛罗礁仪国际海空军事展主持开幕。 我国宇航业去年取得高达144亿令吉的收入，对敦马而言，这显示了我国足以成为宇航领域的佼佼者。而政府也放眼去年批准的相关计划，能让这个行业持续蓬勃发展。 It is forecast that our aerospace industry will continue to expand as 11 new aerospace investment projects worth 860.3 million ringgit were approved in 2018 and expected to generate more than 1,500 employment opportunities. 政府欢迎国际公司和本地企业合作，携手发展宇航领域。要做到这一点，投资发展局扮演着关键角色。未来10年，亚太地区将是最大的飞机交收市场。 建立在这多元蓬勃的基础上，国际贸易及工业部长达勒雷金放眼宇航业今年的贡献将扩大到160亿令吉。另一方面，敦马也透露，国防部正在草拟国防安全白皮书，以强化我国的国际策略和军事设备。 As a comprehensive, responsible, long-term plan for nation defense, the paper reiterates the need to develop an indigenous knowledge, research and technology-based defense industry to support the Malaysian Armed Forces. 今年共有31个国家地区，共390家公司展出最新颖的国防技术和装备。 佛罗礁仪国际空海军事展将从今天开始，一直进行到这个月30号。